พี่น้อง เว้าพื้นระบบเสียงของหมอลำสมัยซุมื้อนี้เป็นปัญหาใหญ่พอสมควรเด้พี่น้อง นักร้องหลาย ถืกร้องเรียนหลายพี่น้องเอ๋ย คันเปิดดังแหน่จั่งซี้ รบกวนเขาแหน่ว่าซั่น อุ้ย ร้องเรียนไปหาเพจดังๆ ลางเทื่อร้องเรียนไปหาเจ้านาย ฮอด สส ฮอด สท ฮอดนายกอะไรทำไมพุ้นตั๊ว บัดนี้นี่ แต่คันเครื่องเสียงบ่ดังปึ๊บ บัดนี้เนี่ย เครื่องเสียงบ่แฮงปึ๊บ เจ้าภาพบางคนก็บ่ถืกใจ โอ๊ย เครื่องเสียงมาขี้ร้ายแท้ มันบ่ตึบ มันบ่ยัดหัวใจ มันบ่มัน มันบ่เร้าใจ มันบ่สะใจ คือบ่เอาเครื่องเสียงแบบกระหึ่มดังตึบๆๆๆๆ แด่ โอ๊ย แบบนี้บ่ผ่าน คณะนี้บ่ผ่าน บ่ผ่านเด้ คันเครื่องเสียงน้อย เครื่องเสียงบ่ดังก็ได้ พี่น้องเอ๋ย คันดังหลายปึ๊บ บรรดานักร้องพะร้องเรียน สมัยซุมื้อนี้เขตชุมชนมันแฮงหลายเนาะ เปิดดังแหน่ว่าซั่น ร้องเรียนไปตั๊วพี่น้องเอ๋ย โดยเฉพาะงานผู้จัด งานผู้จัดที่ไปอ้อมวิกจัดงานน่ะนะ อ้อมสังกะสีจัดงานนะ ลางอันก็ 4-5 มื้อติดต่อกัน ลางมื้อขนาดมื้อเดียวก็ถืกร้องเรียน ลางหม่องก็ได้พี่น้องเอ๋ย บ่ว่าตั้งแต่งานผู้จัด ลางเทื่องานเจ้าภาพ งานวัดโดนๆ เทื่อหนึ่งก็ถืกร้องเรียนพี่น้องเนี่ย ข้อยยกตัวอย่างอันในจังหวัดอุดรธานี เพจอุดรในเมือง ซึ่งเป็นเพจดังดี มีคนร้องเรียนเข้ามาในเพจลาวพี่น้องเอ๋ย รบกวนหน่อยค่ะ ฝากแอดทีค่ะ ตอนนี้มีหมอลำในวัดโนนอุดม แยกบ้านหนองใส เสียงดังมากๆ เข้าใจว่านานทีปีหน นานทีปีหนนะ แต่ถ้าหากดีกว่านี้ รบกวนเจ้าภาพช่วยเบาเสียงลงนะคะ พรุ่งนี้ต้องทำงานค่ะ ว่าซั่นว่า ขนาดงานเจ้าภาพ นานทีปีหนนี่นะ ปีละเทื่อ ปีละสองเทื่อซะไป ร้องเรียนไปยังเพจอุดรในเมือง เพจอุดรในเมืองก็เลยว่า ฝากเจ้าภาพหมอลำวัดโนนอุดม แยกบ้านหนองใส มีแฟนเพจแจ้งว่าเสียงดังแฮงคัก หากเป็นไปได้รบกวนช่วยเบาเสียงลงหน่อยนะคะ ว่าซั่นว่านั่นน่ะ บัดนี้นี่ หมอลำคณะนั้นรู้สึกว่าจะเป็นหมอลำอีสานออนซอนศิลป์ อีสานออนซอนศิลป์ของพจน์วาไรตี้โชว์ ทางอันเพจพจน์วาไรตี้โชว์ก็เลยมาโพสต์บอกว่า โทรหาผมทั้งคืน วงผมเล่นตามหน้าที่ครับ ไม่สามารถลดเสียงลงได้ครับ เปิดในระดับที่มาตรฐาน เพื่อคนชมหน้าเวทีจะได้อรรถรส พะนะว่า อันนี้ลาวว่าเปิดในระดับมาตรฐานเด้ บ่เกินมาตรฐานกำหนด วงอีสานออนซอนศิลป์ อีสานออนซอนศิลป์ คันเป็นวงนี้เนี่ยพี่น้อง บ่แม่นวงระดับใหญ่เด้ เครื่องเสียงลาวบอกว่าลาวบ่เน้นแสงสีเสียง เน้นการลำ เครื่องเสียงขนาดไม่ใช่เครื่องเสียงใหญ่ ยังโดนร้องเรียนพี่น้องเอ๋ย บัดนี้คณะใหญ่ๆ บัดนี้เนี่ย โอ้ย แฮงสิยัดหัวใจตึบๆๆ กว่านี้เนาะ สิเอาหาทางออกจั่งใดดีวะ เกี่ยวกับเครื่องเสียงเนี่ย ให้มันถูกต้องตามกฎหมาย แล้วก็บ่รบกวนบรรดาพี่น้องป้องปายทั้งหลาย ต้องหาทางออกร่วมกันเนาะ ว่าต้องเปิดในระดับนี้ แต่เว้าพื้นเครื่องเสียงนี่ คันแม่นเอาตรงตามกฎหมายก็บ่น่ามีปัญหา แต่ว่าหลายคณะสมัยซุมื้อนี้ ซื้อเครื่องเสียงแข่งกันเด้ เพราะว่าบรรดาเจ้าภาพ คันบ่ดัง บ่เร้าใจ บ่ยัดหัวใจ บ่เอา บ่ผ่าน บรรดาหัวหน้าคณะก็เลยต้องซื้อเครื่องเสียงแข่งกัน คณะนั้นดัง คณะกูก็ต้องดัง คณะนั้นได้ยี่ห้อนี้ คณะกูต้องเอายี่ห้อนี้ เพื่อให้ถูกใจเจ้าภาพ แต่อย่าลืมว่าการถูกใจเจ้าภาพ บางครั้งมันไม่ถูกต้องตามกฎหมาย มันเกินที่กฎหมายกำหนด เจ้าภาพแต่ละเจ้าภาพต้องเข้าใจว่าเขาให้เปิดเท่านั้นเท่านี้ อย่าเอาแบบยัดหัวใจคักหลาย มันถูกใจเฮาแต่มันบ่ถูกใจบรรดาคนอื่นหลายคน นักร้องก็หลายสมัยซุมื้อนี้พี่น้อง โดยเฉพาะยุคนี้เป็นยุคโซเชียล คันแม่นมันถูกต้องตามกฎหมาย มันสิดีที่สุด สิได้บ่มีปัญหาเนาะ ก็เป็นกำลังใจให้ทุกก้ำทุกฝ่ายนั่นแหละ แต่ถ้าเป็นงานวัดก็นานๆ ทีปีหนก็ขออนุญาตแน่เนาะ ชุมชนก็ได้ คันว่าเว้าพื้นว่าปีละเทื่อ ปีละสองเทื่อก็ คนในชุมชนมันเป็นงานเจ้าภาพก็ เป็นงานบุญประจำปีก็ขออนุญาตซะเนาะ เห็นอกเห็นใจซึ่งกันและกันเนาะ คนในชุมชนก็ได้ แต่ว่าพื้นงานผู้จัดนี่ มันมาดูหลาย อันนี้ก็เห็นใจชุมชนอยู่นี่ก็ได้ บางชุมชนเนาะ เจ้าภาพเอาหมอลำมาลง หน่อยหนึ่งก็มาลงคณะนั้นละลงคณะนี้มาลง อันนี้ก็เห็นใจชุมชนอยู่นี่ก็ได้ ต้องหาทางออกร่วมกัน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ